ธรรมคีตการ และบทขับขานล้านนา ซอปื๊นเมืองเรื่อง ประวัติวัดร่ำเปิง ตะโปตาราม ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ต๋อนถ้วนหก มหาสติปัฏฐาน เปรียบดังญาณอันประเสริฐ สู่มรรคาตางอันล้ำเลิศ คือพระนิพพานเจ้า ขับซอ น้อมถวายโดย แม่ครูแสงเอ้ย สุริยมน ครูภูมิปัญญาไทย และขวัญชัย สุรินทร์ศรี ขอเจิญต้านศรัทธาสาธุชนตังหลาย น้อมโสตสดับฮับฟังได้ ณ โอกาสบัดนี้ อิมาหัง ภะคะวา อัตตัง ภาวัง ตุมหากัง นะ ปะริตราจาชามิ ขอกราบวันตาสัตว์ตยาดังใน กายและใจ๋นี้มอบถวายพุทธองค์ พระธรรมพระอาสงฆ์ ธำรงน้อมเกล้า ผู้ข้านี้เล่าขอถวายชีวา วิปัสสนากรรมฐานแผ่กว้าง หมดใสสว่างตั้งปณิธาน นบพระอาจารย์ยกขันละน้อมไหว้ ธูปเทียนดอกไม้อาจารินายัง ด้วยอิมาหัง อาจาริยะ ขอน้อมอัตตภาวะบูชา ชี้แนะมรรคาหนตางถูกต้อง บ่หื้อติดข้อง อุปสรรคใด ก๋ายวาจาใจ๋ จึงได้เตี้ยงมั่น อย่าได้ไหวหวั่น แปรปรวนรวนเร นิพพานัสสะเม ภะวะเต สัตราชิ กรณัตถายะ กัมมัฏฐานัง เทหิ วันตัง ขอท่านจงได้ประทานมอบให้กัมมัฏฐานดล คือแจ้งมรรคผลนิพพานไปหน้า บัดนี้ผู้ข้าขอแผ่เมตตา แก่สัตว์นานาบรรดาใหญ่น้อย คือได้คลาดคล้อยป๊นตุ๊กข์เวรภัย ขอแผ่บุญไปใหญ่พี่น้องผู้เกิดเกี่ยวข้องปิดตามารดา เทพไทย เทวาคุณเณรเถรเจ้า ย่อมือใส่เกล้าว่าสัพเพอเวรา อัพยาปัชชา อนิฆาจื้นสู่ จึงได้ฮับฮู้ และโมทนา ขอแผ่บุญญาวิปัสสนาตั้งตน หื้อได้ผ่านป๊นภัยยะภัยยัง ว่าอัตถุวังเม ชีวิตตังดังอั้น ชีวิตเฮานั้นเปรียบดังร่างนาคร บ่มีแน่นอน เฟือนค่อนเปียง คือมรณา พระศาสดาสอนมาผ่องแผ้ว เป๋นบุญมายิ่งแล้ว ก่อนมรณัง ผละปุญญัง บ่ได้ข้องขัด ได้ปฏิบัติวิปัสสนา ขอน้อมวันทาสามือใส่เกล้า พระพุทธเจ้าและสาวก ตังนามวลมุ่งสู่ตาง อันควรดำเนินไต่เต้า ปากั๋นล่วงเข้าเวียงแก้วนิพพาน สติปัฏฐาน เป๋นญาณใหญ่กว้าง ป๊นจากต้าตางโอคะบ่วงมาร ขออธิษฐานสานใส่เกล้า ผู้ข้านี้เล่าจักขอตวยฮอย ต๋ามแนวสาวกท่านละเจ้า สืบมาแต่เก๊า อิมายะ ธัมมา ปฏิปัตติยา รัตนัตตยัง เจ้าปูเชมิ น้อมเกล้ากายคิ้วยอวาด สติปัฏฐานเจียงคานเอกอ้าง บุญญาเสกสร้างก๋ายเวทนา พร้อมตั้งจิตตาธัมมาว่าอั้น เป๋นฐานตั้งมั่นวิปัสสนา พละบุญญาคณาครบหนา เป๋นบุญแก่กล้าปาริณาสุดนาถา ดับโศกโศกาตุ๊กขาใหญ่น้อย ก๋ายใจ๋เป่งปอยจื้นจ้อยเจยบาน มรรคผลนิพพาน เป๋นญาณเสกสร้าง หมดใสสวยลาง หมู่มวลมนทิน องค์พระมุนินตรัสสอนผ่องแผ้ว เป๋นบุญยิ่งแล้วเพียรภาวนา วิปัสสนากรรมฐานเจ้า นำตางไต่เต้า เข้าสู่พระนิพพาน โสรัสสยานเปรียบปานกระจกส่องญาณ 16 มรดกธรรม คือหนตางนำ หมู่สัตว์นาใหญ่น้อย นิราศคลาดคลอย ป๊นตุ๊กข์บีฑา เปรียบดังนาวา สะเปาเล่มแก้ว ประเสริฐเลิศแล้ว ป๊นจากบ่วงมาร วัฏสงฆ์นาสาร เพียรบนมนต์ไหม้ จักป้องรอดได้ด้วยมรรคญาณ สติปัฏฐานธรรมตังสี่ ดังฉัตรแก้วตี้มุงหัวปายบน เปรียบสัพป่าทน มุงบนห้อมจอง พยาบ่ต้องดับ ฮ้อนผ่อนเย็น น้อมนำบำเพ็ญ ผ่อนคลายหายเศร้า ต๋ามหลวงปู่เจ้าจี้แนะคันลอง ดังหลวงปู่ทองตี้แบบเบา ศิษย์โยมหนุ่มเฒ่าไต่เต้ามักนา ธัมมังคละครูบาเจ้า เมตต๋าใฝ่เฝ้าพร่ำสอนวอนดี 60 กว่าปี๋ อย วิปัสสนาจักจวนศรัทธา ทั่วทุกเผ่าผู้ มีใจ๋ลิ่งลู่ก๋านภาวนา วิปัสสนากรรมฐานเจ้า หลวงปู่เป๋นเก๊าเรื่องจื้อลือนาม ตะโปตารามเปิงก่อนกี้ ณ ตี้แห่งนี้คือสถานลานบุญ หลวงปู่กำจุน กรุณโอบเอื้อ เมตตาฟักเฟือ พลิกปื้นฟื้นฟู หลวงปู่กำจู ดูแลใฝ่เฝ้า ถลาบต่อเต้าเถิงปัจจุบัน เถิงต๋นสมัครสุพรรณเจ้า ลูกศิษย์ต๋นเก๊าได้ฮับอาสา พระครูภาวนา วิรัตเอกอ้าง ต๋นบุญแผ่กว้างเมตตากรุณ สืบสานฮอยบุญของหลวงปู่เจ้า ฮักษาขอเฝ้าตะโปตาราม ร่ำเปิงเติงยาม งดงามของแผ้ว ประเสริฐเลิศแล้ววิปัสสนา อันได้นำนาปาศรัทธาทั่วหน้า จรัสเจิดจ้าแก่กล้าบุญยัง อุทิศก๋ำลังสร้างวาสร้างวัด ภาวนา วิรัตมุ่งพัฒนา ขอน้อมวันนาตา สักกาวันไหว เปรียบดังฮ่มไม้ดับฮ้อนผ่อนเย็น บุญท่านบำเพ็ญมากมายไหลค่อน ขอจงได้ย้อนปกห่มคุ้มครอง บุญหลวงปู่ทองคุ้มครองต้านเจ้า หื้อได้ตุลาเต้า อายุวัณโณ อาชินนัง สีโล เจยบานของนาแผ้ว ประเสริฐเลิศแล้ว มรรคผลดลญาณ ขออาวสานยอวันใส่เกล้า ต๋ำนานแต่เก่า ตะโปตาราม เรื่องจื้อลือนาม ร่ำเปิงเน่อเจ้า เรื่องราวแต่เก่า ปริปุณณัง บุญญาพลังตังนาสามแก้วเจ้า มาปกเกตเกล้าอาราธนาโผดมวลศรัทธา หื้อป๊นตุ๊กข์นาโศก ภัยยารายโรคมอดเมียนมาลาย ได้สุขสบายผ่อนไม้หายเศร้า คือได้ตุนนาเต้า นิรันตกาลอายุวัณณัง ลุรอดจอดจ๋ำ บุญปฏิบัตินากัง สุขังพลัง อธิษฐานะ สุขังทั่วหน้า สุขในโลกลามนุษย์เมืองคน สุขในเวียงบนสวรรค์จั๊นแก้ว เถิงสุขเลิศแล้วยอดเนรปาน ยอมือขึ้นนาสาน ไขก๋านรำถ้อย เพลงซอคร่าวจ้อย เรียงร้อยเป๋นตาน ประวัติต๋ำนาน ร่ วบัวระมวลแล้วจักขอเอวัง วจีกัมมังกัณณาได้แผงถอย ขวัญชัยปี้น้อยกับแสงเอยแม่ครู กราบก้มน้อมปู๋จาสากงนากราบ หื้อป๊นตางบาปมลเศร้ามัวดำ ขออย่าได้เป๋นกรรมมลทินขอดมัน ขอจงมาเป๋นอาจ๋ารย์ อุตตมะตาน ขอกลายเป๋นยาน สะเปาเล่มกล้า นำฝูงผู้ข้าป๊นจากวังวน หื้อลุล่วงป๊นคืนสู่เวียงแก้ว อันเป๋นตี้แล้วคือเนรปาน ตี้บ่มีมารบ่มีต๋ายเกิด เป๋นตี้ประเสริฐคือนิพพานัง อุปาสิกากัง สิโกนัง วัตถุตั๋วนา สะปะวาตา จุเยื่องได้เด สังสิเจ ปาริสะ กานัง สัพพัง โตสัง